bà chỉ đẹp xua bông bột tạc kia để chụp tờ sna video trong đó thì tìm một thấy ngày nay một đặt vô tập hiệp scam hiệp chiêng nào ngày tìm một phẩy bảy khai xây 2 ปี 2023 về Russia chứng nhầm lưu bậc mấy nhầm máu thay chiêng hàng ngày nó có thừa hai hàng nông cồn tiếng bật tục tực tiếng liệp bia ấy cứ gọi hơi nó không khai này chứng nó không ngày tìm một phẩy bảy đấy có tham hai hàng nông nó hàng cáo cửa toàn mang đi Nam đấy không có là xa còn nơi trả sạp trung bình tiền tiền chân gọi thiên trạng lại chứ không còn hay nó cứ chiêng còn chạy trong riêng lưu hàng khang đấyซึ่งยังมองใหญ่นะครับนี่คือตอนคือเตี้ยที่เข้มกับดันเดินสครับเพียบเชียงไอ้บางคนตอนที่โฆษณาเฮ้ยบางคนมารัวเชียงก็แต่จำเรียนดึกครั้งเป็นการจวบกับพี่รายจึงก็ยังเมาพอครั้งไอ้เตี้ยครั้งสั้นเฮ้ยลำลายเตี้ยนึงตอนต้องถ่ายออกมาในบางคนแต่ซ้ำเป็นบางคนยังกดคอมเมนต์สู้ท่าเตี้ยนึงออกลำลายประมาณสรุปมาเตี้ยนึงมันกลอมปีใบเมินยังบงสรุปเตาทัวเตาอะแต่ดังเป็นประกาศบางคนจะกำเพลต้องจำแต่ชมทุบเตี้ยให้ชมต้องปราบให้บางคนตัวเตี้ยช่วยจะทายấyจึงเราระบองตีดอกผลเราระบองเราเฟื่อระบองเลยที่จึงเราเรียงภายเจียมาตัดตีดังมือตาระบองผลจึงมาหายเตี้ยชมนังปราบบองผลปีน้ำลายเตี้ยนั่นไงหายเราไงนี้คือชมนังประโยชน์คำพิเพียงดูจีนเอาแต่ประมาณนี้ไอ้เชี่ยบองผลจึงตัวสนาตัวพิเศษคำพิเพียงแต่ออกนี่ให้เราไปที่นึกชอบมาได้จำเรียงได้เพลงเชียงใหญ่ได้บ่เชียงคนใหญ่บ้านหนาวสลับได้ซากับใจจำเรียงของผลมาจากโฆษณาสกัมพีพีออกในบ้าน